안녕하십니까? 세상을 환하게 비추는 남자 빗장TV의 조명감독 김태형입니다. 계속해서 이제 빗장TV에서 드라마 제작 얘기하고 있죠. 그 중에서 드라마 음향에서 이제 효과가 굉장히 많이 나오잖아요. 그 효과에 대해서 이렇게 한번 한 3회차 정도 걸쳐서 이렇게 한번 얘기를 해보도록 하겠습니다. 자, 지금 이 장면은 뭐냐면은 드라마 스튜디오 녹화하기 전에 연기자들의 대사에 필요한 것들, 그러니까 전화 소리라든가 마음의 소리라든가 이런 걸 픽업하는 거. 나중엔 저 큐스트 하면 나옵니다. 큐스트 보면 자세히 나오는데 그런 거를 미리 지금 사실 녹음을 하는 거예요. 녹음을 하는데 요분은 효과 디자이너, 그 다음에 조연출, 스크립터 이렇게 하는 모습을 제가 사진 한번 담아봤습니다. 자, 드라마 효과의 정의를 한번 보도록 할게요. 드라마의 MSG라고 말할 수 있다. 그러니까 드라마에 대사만 있잖아요. 그러면 재미가 없어요. 거기에 뭔가 발소리도 있고 벨소리도 있고 전화소리도 있고 이런 게 잘 섞이고 또 자동차 지나가는 소리 뭐 이런 것들이 섞여야 제대로 그런 것들이 없으면은 물론 대사가 있어도 되긴 되는데 그런 게 있으면은 더욱 드라마가 재밌어지고 좋다. 그래서 효과가 없으면 드라마에 맛이 없다. 그러니까 우리가 MSG가 꼭 필요한 건 아니지만 없잖아요. 그럼 맛이 없잖아요, 음식이. 그렇듯이 드라마 효과도 있으면 굉장히 좋고 없으면 좀 밋밋하다. 이렇게 얘기할 수 있습니다. 효과 디자이너는 귀가 좋아야 된다. 뒤에 한번 인터뷰도 나오는데 귀가 좋아야 돼요. 귀가 좋다고 해서 귀가 잘생기고 그런 게 아니라 듣는 게 대한 감각이 있어야 된다. 이런 얘기가 되겠습니다. 효과 디자이너는 100% 프리랜서니까 우리나라 효과 디자이너는 사원이라든가 계약직도 안 뽑습니다. 다 100% 프리랜서로 해서 프로그램당 얼마씩 돈을 받고 그거를 갖고 이렇게 어떤 그 수입을 해서 진행을 합니다. 그러니까 효과 디자이너들은 꼭 MBC뿐만 아니라 영화도 하고 종편도 하고 이렇게 진행하는 거로 알고 있습니다. 필요한 효과음을 만들기도 한다. 그러니까 효과음은요, 경우에 따라서 세상에 없는 소리가 있을 수가 있어요. 그럼 그런 소리를 자기가 만들기도 해요. 만들어서 프로그램을 갖고 만들어서 이렇게 사용하기도 합니다. 또 효과 음향은 서로 공유하지 않는다. 그러니까 기본적인 공유하는데 왜냐면 웬만한 것들은 다 자기가 갖고 있는 소리를 갖다가 이렇게 이렇게 이동 저장 장치니까 이동 저장 장치를 갖고 다니면서 여기는 예를 들어서 무슨 생활 소음, 여기는 다른 소음 이렇게 갖고 다니면서 이렇게 진행을 한답니다. 자, 지금 요거는 폴리 스튜디오. 그러니까 우리가 그 드라마를 찍어 오면은 드라마에서에 있는 여러 가지 소리를 갖다가 다시 입히는데 폴리 스튜디오에 지금 효과 디자이너가 요 연기자의 대사, 요게 보니까 다시 시작해라는 드라마 같아요. 제가 한 드라마인데 다시 시작해라는 드라마인데 여기에 들어간 소음들, 예를 들어서 발소리가 필요하다 그러면 발소리에 맞는 구두를 신고 걷는다든가 또 흙길을 걷는다 그러면 여기 모래를 걷는다든가 하다못해 이런 소리들을 여기 지금 여기 마이크가 있죠. 이 사람 대사는 필요 없어요. 그러니까 여기서 나오는 소리를 갖다가 이렇게 진행을 해서 이렇게 효과를 픽업해서 나중에 대사에 입혀서 이렇게 쓰게 되는 건데 그 폴리 스튜디오가 이렇게 생겼어요. 그것을 제가 한번 사진에 담아봤습니다. 자, 드라마 음향은 100% 후반 작업이에요. 그러니까 드라마 음향은 야외에서는 다 연기자의 대사 위주만 따요. 대사 위주만 따고 거기에 깔리는 모든 소리들은 다 후반 작업으로 이렇게 찍어버려요. 아까 이렇게 후반 작업으로 제작을 한다. 주위에서 발생하는 모든 소음은 폴리 스튜디오에서 다시 제한한다. 그렇죠. 발소리 다 다시 집어넣어요. 발소리뿐만 아니라 문 닫는 소리, 이거 탁 치는 소리, 이런 소리 다 나중에 후반 작업으로 이렇게 집어넣어요. 이렇게 하다못해 이렇게 박수 소리도 나중에 별도로 집어넣기도 합니다. 스튜디오에 녹화해서 적용돼요. 그러니까 이런 거예요. 우리가 가끔 보면은 이렇게 요즘에는 저는 드라마에서 이렇게 연기자에게 이 따구 때리는 거 이거 별로 나는 좋아하지 않는데 경우에 따라 연출이 돼요. 따구를 딱 때릴 때 그 현장에 가서 효과면이 연기자가 동선으로 따구 때리는 걸 볼 때 딱 이렇게 넣는 거를 이렇게 집어넣기도 해요. 경우에 따라 효과 디자이너가 실제 소리를 넣기도 한다. 이렇게 소리를 넣기도 한다. 그런 거였습니다. 연기자의 전화 목소리는 녹화 직전에 녹음을 해요. 아까 같이 그 녹음을 한다 그랬잖아요. 아까 이렇게 드라마 더빙에서 이렇게 녹음을 하는 목소리. 스튜디오 녹화 시 플레이를 한다. 그래서 녹음을 한 다음에 스튜디오 녹화 시 플레이를 해서 이렇게 진행을 합니다. 그래서 그때 집어넣기도 하고 나중에 또 집어넣기도 하는데 기본적으로 연기자가 그 소리를 들어야 대사를 할 수 있잖아요. 그래서 스튜디오 녹화 시 진행한다. 이렇게 보시면 되겠어요. 이게 이제 그 스튜디오 녹화 연기자 녹음 큐시트, 아까 그 첫 번째 보여준 사진 있죠. 그 사진에 대한 큐시트예요. 그래가지고 태성이가
14번이 나오네. 그러니까 굉장히 많은 거죠. 84회, 씬, 다시버, 태성인, 나레이션, 야외, 마음의 소리, 이런 거 녹음을 하는 거죠. 또, 마음의 소리, 그 다음에 문자 메시지 소리, 그 다음에 플래시, 그 다음에 마음의 소리 체크, 문자 메시지, 전화 교차하는 소리, 회상 장면, 마음의 소리, 이런 걸로 또 여기자마자 쭉 정리를 해놔요. 그래서 요걸 갖고 페이지를 넘겨가면서 녹음을 하고 이렇게 하는 거를 이렇게 아까 그 첫 번째 보여준 사진에서 이렇게 진행을 합니다. 그래서 오늘, 효과 디자인에 대한 기본적인 개요와 정의를 한번 내려봤고요. 다음 회차에는 그 효과 디자이너와 인터뷰한 내용을 2회차에 걸쳐서 한번 진행을 해보도록 하겠습니다. 이상 세상을 환하게 비추는 남자 빗장TV의 조명감독 김태형이었습니다. 감사합니다.